สวัสดีครับพี่น้องครับ อยู่กับผมพลวัตแชนแนลนะครับ นี่จะพาพี่น้องไปชมลูกหมูที่เฮาเคยไปผสมไว้นะครับ แล้วก็จะไปเอารับมาไปส่งลูกค้าอีกทีหนึ่งนะครับ ลูกหมูชุดนี้มีอยู่ 15 ตัวนะครับ ไปเบิ่งกันเลยครับ ครับพี่น้องครับ มาถึงคอกแล้วครับ เอาไปข้างใน 15 ตัวนะครับ นี่ก็เห่าจนเมื่อยนั่นครับ เดี๋ยวเพิ่นเปิดคอกอยู่ครับ เข้าไปหน่อย เปิด นี่ครับ ลูกหมู 15 ตัวนะครับ 15 ตัว เปิดบ่หลาย เปิด ไซส์กำลังงามครับ 300 กว่าต้น หมูขุนเพิ่นก็มีนะครับ เพราะว่าเพิ่นมีสองแม่นะครับ สองเดียว นี่บ่พ่อ ตัวที่เอาไว้ แม่พันธุ์ เพิ่นเก็บไว้ พุ้น แม่ซุมนี้มันเป็น ตัวนี้ ลาดพันธุ์ขาวพุ้นอยู่เทิงพุ้น ตัวนี้เป็นหมูขุนเพิ่นนะครับ ตัวนี้ 12 ตัวพ่อ 12 ไอ้พ่อใดครับตัวนี้ พ่อของผมอยู่ พ่อของโซนละ ตัวนี้เป็นพ่อดูล็อกเฮานะครับพี่ ตัวนั้นไปเอาสอง ไปเอาสี่หลอด โอ้ ตอน สี่หลอดนำเจ้าน่ะ ตอนเอามาผสมเองแม่นบ่ครับ แม่น บางชุดนี่จะผสมนี่ โอ้ เลี้ยงไว้ 12 จะผสมให้ได้ 15 มันบ่เกี่ยวกันเด้ครับ มันเกี่ยวอยู่กับแม่หมูตกไข่เด้พ่อ คันผสมถืกจังหวะนั่นมันก็ดกครับ มันบ่ได้ว่าผู้ คือผู้อันนี้ คือผู้นำทางไปซื่อ แม่เดียวบ่นี่ค่ะ แม่เดียว นี่ครับ 12 ตัวนะครับ นี่เพิ่นเอาน้ำเชื้อมาจากทางผมนะครับ เพราะว่าเพิ่นเอามาผสมเอง แต่สำหรับตัวนี้ ตัวนี้เป็น ผมมาผสมให้เพิ่นนะครับ ตัวนี้ เพิ่นมีสองแม่นะครับ มันพันธุ์มันเอามาจากโคราช อำเภอปากช่อง พวก นี่ครับ ศูนย์วิจัยมันนะ เป็นแม่เขามี 13 เต้านะครับ 14 เต้าแต่บอดหัวหนึ่งเนาะแม่ แม่น ครับ แต่ว่าเหลือ 15 ตัวนะครับ เพราะว่าคู่มันน่ะ 14 เต็ม เพราะว่าหมูสั่งมาตั้งแต่ศูนย์วิจัยอยู่ปากช่องโคราชนะ ครับ พี่น้องอยู่พุ้น ตะกี้ก็อยู่พุ้น บอดหัวหนึ่ง แม่นี่ แนวเฮาให้เขาเอาขึ้นมาให้โลดนะ ครับ เอาตัวน้อยมาแม่นบ่ครับ เนี่ย หอยหมูประมาณ 30 40 โลแล้วเนี่ย สิซ้ำนี่นะ ซุ่มนี่ เอาขึ้นมาให้ สี่ตัวน่ะแสน บานก็ค่ารถนั่น 5,000 ครับ เพิ่นเอาขึ้นมาส่ง ปันกับทะยายคนละสอง พันของมัน มันได้เบิด นี่แม่มัน โอ้ ตัวนี้ติดแล้วแม่นบ่ครับ โอ้ นี่ครับ ตัวแม่เขา เสื้อเสีย ตัวนี้เด็กเกิงงาม ตัวนี้ มันก็บ่ลดเท่าใดดอกครับ ลูกรุ่นสอง ชุดสอง เพิ่นผสมมื้อคืนนะครับ ตัวนี้ เพิ่นไปเอาน้ำเชื้อนำเฮานะครับ เพิ่นผสมลาดไว้นะครับ มื้อคืนไปเอาลาดไว้นอร์เวย์เฮามาใส่นะครับ คอกปิดบ่ดีไก่เข้า ตัวนี้ผสมแล้วน่าสิ 2 เดือนนะพ่อ แม่น แต่ว่าแม่ที่ลูกเอาไปนั่นงามกว่าแม่นี่อยู่ แม่น่ะมันยาวมันเสื่อม แม่นี่ขาอยากเป็นหยัง แต่ว่ายาวคือกัน ไปส่งกันครับ รอบนี้ได้มาแค่ 10 ตัวนะครับ เพิ่นเก็บไว้เลี้ยงอีกห้าตัวนะครับ มื้อนี้มาเบิดครอบครัวนะครับ เดี๋ยวไปเบิ่งตอนอยู่คอกลูกค้าเลยนะครับ อย่าเลย ลูกค้าเลย ได้ส่วนหมูไปตัดใหม่วัดก็วันเดียวนี่ก็สิยาก โอ้ ครับ มันแบบเมื่อยากพร้อมกัน บ่ ตอนแรกผมก็ว่าไปเบิ่งซื่อๆ ถ้ามันบ่เป็นตาเอา มันก็สิบ่ได้เอามานะครับ แล้วสังกะสีปิดไว้ท่าเนาะ มื้อแลงมาเลิกงานจั่งสิมาเฮ็ด ถ้าบ่เป็นหยัง หมูน้อยมันบ่ทันแห้ง อ๋อ ย่านหมาดุดเข้าไป ก็ไปเฮ็ดคอก เพราะว่ามันลมแฮง เครื่อง